Oh, global context menu. Just wait, Home friends. screen 1 of 2. 50%. Pause. ఓకే హాయ్ ఫ్రెండ్స్, ప్రజెంట్ ఈ వీడియోలో మీకు తెలుగు ఎఫ్ఎం రేడియో హెచ్డి అనే ఒక మంచి యాప్ గురించి ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్, రేడియో గురించి చాలామందికి తెలిసే ఉంటుంది, అయితే తెలియని వాళ్ళు కూడా చాలామంది ఉంటారు. రేడియో ద్వారా మనకు చాలా అయితే వినొచ్చు. ఏంటంటే నేను చెప్పే యాప్లో చాలా ఛానల్స్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. నిజం చెప్పాలంటే ఇది విజువల్లీ పీపుల్కి అయితే చాలా ఉపయోగపడుతుంది. అలాగని సైడెడ్ పీపుల్కి యూజ్ అవ్వదని చెప్పట్లేదు, అందరికీ యూజ్ అవుతుంది. ఓకే, రేడియో అంటే ఏంటో తెలిసిన వాళ్ళకు ఓకే, తెలియని వాళ్ళ కోసం ఒకసారి చెప్తున్నాను వినండి. నేను ప్రజెంట్ చెప్పే యాప్లో చాలా ఛానల్స్ అయితే రావడం జరుగుతుంది. ఇందులో మనకు న్యూస్ వినొచ్చు, అలాగే సాంగ్స్ వినొచ్చు, అలాగే మంచి ప్రోగ్రామ్స్ వినొచ్చు, అలాగే మంచి హెల్త్ టిప్స్ను తెలుసుకునేటటువంటి ఎన్నో ఛానల్స్ అయితే మనకు రావడం జరుగుతుంది ఫ్రెండ్స్. ఈ యాప్లో మీకు 90% అన్ని ఛానల్స్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్? అనుకుంటాం అన్ని జరుగుతాయి ఏమిటి? ఓకే ఫ్రెండ్స్, ఇందులో మనకు 90% అయితే ఛానల్స్ అన్ని రావడం జరుగుతుంది. 10% ఎందుకు రావంటే ఒక్కోసారి మనకు సర్వర్ ప్రాబ్లం ఉండడం ద్వారా అవి అయితే రావు. ఓకేనా? ఓకే, మీరు అర్థం చేసుకుంటారు అనుకుంటాను. 90% మీకు ఇందులో అన్ని ఛానల్స్ అయితే రావడం జరుగుతుంది. అలాగే ఫ్రెండ్స్, ఇంకొక అమేజింగ్ ఏంటంటే ఇందులో మనకు అమేజింగ్ ఆప్షన్ ఏంటంటే ఇందులో ఎటువంటి యాడ్స్ అయితే రావు ఫ్రెండ్స్. ఓకేనా? మీరు ఎంతసేపు యూజ్ చేసినా సరే మీరు ఇందులో ఒక్క యాడ్ కూడా మీకు ఇందులో రావడం జరగదు. ఓకేనా? అలాగే దీనికి ఇంటర్నెట్ కూడా చాలా తక్కువ డేటా అనేది కన్జ్యూమ్ చేస్తుంది. ఓకేనా? జస్ట్ మీ దగ్గర ఒక 150 MB ఉందనుకోండి, మీరు 24 hours ఈ రేడియో వినొచ్చు, అంటే ఒక డే మొత్తం మీరు వినొచ్చు. ఓకేనా? నేను ఈ యాప్ని ఒక 3 years నుండి యూజ్ చేస్తున్నాను. ఓకేనా? 3 yearsకి ఎక్కువ ఇంకా అంతకంటే ముందు నుంచే యూజ్ చేస్తున్నాను. ఓకేనా? ఓకే, ఇప్పుడు నేను మీకు ఈ యాప్లో ఏ ఏ ఛానల్స్ ఉంటాయి, మనకు ఏ ఏ కేటగిరీస్ ఉంటాయి అనే వాటి గురించి ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. మళ్ళీ చెప్తున్నాను, మీలో ఎవరైనా న్యూస్ వినాలనుకున్నా, అలాగే మీ యొక్క ఫ్రీ టైంలో రిలాక్స్ కోసం సాంగ్స్ వినాలనుకున్నా, మంచి మంచి హెల్త్ టిప్స్ తెలుసుకోవాలనుకున్నా, ఇంకా మరెన్నో ఇంట్రెస్టింగ్ విషయాలు తెలుసుకోవాలనుకుంటే తప్పనిసరిగా మీరు మీ యొక్క మొబైల్లో ఈ యాప్ని ఇన్స్టాల్ చేసుకోండి. జస్ట్ మీరు ఇన్స్టాల్ చేసిన తర్వాత 25 to 30 MB రావడం జరుగుతుంది అంతే. యాప్ అనేది జస్ట్ 4 MB ఉంటుంది అంతే. బట్ ఇన్స్టాల్ చేసిన తర్వాత జస్ట్ మీ యొక్క ఫోన్లో డేటా అంటే స్టోరేజ్ని ఒక 25 to 30 MB వరకు అయితే అలా వస్తుంది. ఓకేనా? మీరు 3G యూజ్ చేసినట్లయితే ఇంకా చాలా తక్కువ వస్తుంది. 4G అయితే కొంచెం ఎక్కువ యాప్ సైజ్ అయితే కొంచెం ఇంక్రీజ్ అవుతుంది. ఓకేనా? మనకు ఈ యాప్ అనేది చాలా తక్కువ సైజులో ఉండడం జరిగింది. ఓకే, మీకు ఈ యాప్ ఇన్స్టాల్ చేసుకోవాలనుకుంటే నేనైతే డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను ఫ్రెండ్స్. ఓకే, ప్రజెంట్ మనం యాప్ గురించి తెలుసుకుందాం. ఓకేనా? ఓకే, నేనైతే తెలుగు ఎఫ్ఎం రేడియో హెచ్డి అనే యాప్ ఓపెన్ చేస్తున్నాను. GK quiz 2000. Sim tool. Folder. Say the time. SnapTube. Stories. Telegram. Telugu FM Radio HD. చూసారా ఫ్రెండ్స్, తెలుగు ఎఫ్ఎం రేడియో హెచ్డి ఓపెన్ చేస్తున్నాను చూడండి. జస్ట్ వెయిట్, యాప్ ఈజ్ ఓపెనింగ్. Open navigation drawer. చూసారా ఫ్రెండ్స్, ఇక్కడ ఇక్కడ యాప్ అయితే ఓపెన్ అవ్వడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మీకు ఓపెన్ నావిగేషన్ డోర్ అని స్టార్టింగ్లో ఉంది కదా, ఇందులో మీకు ఏమేమి ఉంటాయంటే ఒకసారి చెప్తున్నాను వేయండి. వాటి గురించి మనం అంతగా తెలుసుకోవాల్సిన అవసరం అయితే లేదు. ఏంటంటే ఇక్కడ స్లీప్ టైమర్ అని ఉంటుంది. మీకు ఎప్పుడైనా ఈ స్లీప్ టైమర్ ఆన్ చేస్తే మనకు టైం అనేది సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకేనా? సారీ ఎన్నెన్నో అనుకుంటాం అన్ని జరుగుతాయి ఏమిటి? ఓకే ఫ్రెండ్స్, ఇక్కడ మనకు ఈ ఓపెన్ నావిగేషన్ డోర్లో ఏంటంటే యాప్ని షేర్ చేయవచ్చు, అలాగే రివ్యూ రాయొచ్చు, అంటే ఈ యాప్ ఎలా ఉంది అదర్స్కి రికమెండ్ చేయడం కోసం అనేది మనం ఇక్కడ చేయొచ్చు. అలాగే స్లీప్ టైమర్ సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. అవి నేను ఎందుకు చూపించట్లేదు అంటే నిజం చెప్పాలంటే మనం అవి మనకు అంతగా ఉపయోగపడకపోవచ్చు. ఓకేనా? మీకు కావాలనుకుంటే చేసుకోండి. ఓకేనా? ఓకే, స్లీప్ టైమర్ సెట్ చేసుకోవచ్చు, అలాగే మీరు యాప్ని షేర్ చేయొచ్చు. మనకు మొబైల్లో ఏ యాప్స్ అయితే అంటే దేని ద్వారా అయితే షేర్ చేయడానికి అవైలబుల్గా ఆప్షన్స్ ఉంటాయో వాటన్నింటి ద్వారా షేర్ చేయొచ్చు. అలాగే రివ్యూ రాయొచ్చు, అదర్స్ ఈ యాప్ ఇన్స్టాల్ చేసుకోవాలా వద్దనే అని మీరు వాళ్ళకు రికమెండ్ చేయడం కోసం రివ్యూ రాయొచ్చు. ఓకేనా? అలాగే మీరు ఏదైనా వింటున్నప్పుడు అది ఆటోమేటిక్గా స్టాప్ అయ్యి, ఫర్ ఎగ్జాంపుల్ మీకు కాల్ వచ్చింది అనుకోండి, ఇందులో ఉన్నప్పుడు ఆటోమేటిక్గా రేడియో స్టాప్ అయ్యి కాల్ రావడం జరుగుతుంది. ఆ విధంగా కావాలా వద్దని ఒక ఆడియో డక్కింగ్ సౌండ్ అని ఉంటుంది, అది ఆన్ చేసుకొని పెట్టుకోండి. ఓకేనా? బాగుంటుంది. ఓకేనా? ఓకే, ఇక నెక్స్ట్ మనం ఛానల్స్ గురించి తెలుసుకుందాం. ఓకేనా? ఓకే, మీకు ఈ ఓపెన్ నావిగేషన్ డోర్లో ఏమన్నా ఇంకా కావాలనుకుంటే చెప్పండి, నేను కామెంట్ చేయండి, రిప్లై ఇస్తాను. ఓకేనా? అంతగా అవసరం లేదు, అందుకే చెప్పట్లేదు అది. ఓకేనా? ఓకే, ఇక్కడ చూడండి మనకు కేటగిరీస్ వస్తాయి ఫ్రెండ్స్. ఓకేనా? Radio Ranjan 90.
Air FM, out of grid. ఇక్కడ ఇక్కడ చూడండి ఫస్ట్ మీకు ఫస్ట్ Hits కేటగిరీ collections. చూపిస్తాను. Selected, online radios. Favorite. Select. ఫ్రెండ్స్ ఇక్కడ ఫస్ట్ మీకు Favorite. ఫేవరెట్ అని ఉంది. ఈ ఫేవరెట్ ఏంటంటే నేను స్టార్టింగ్ నుంచి చెప్తున్నాను ఓకేనా, స్టెప్ బై స్టెప్ చెప్తున్నాను, జాగ్రత్తగా వినండి ఓకేనా. ఈ ఫేవరెట్ అనేది మనకి ఏదైతే ఛానల్స్ నచ్చుతాయో ఇందులో వాటిని మనం ఫేవరెట్ లిస్ట్లోకి యాడ్ చేయొచ్చు. మీరు ఇక్కడ యాప్ ఓపెన్ చేసిన వెంటనే ఇక్కడ స్టార్టింగ్లో ఓపెన్ నావిగేషన్ డోర్ తర్వాత మీకు ఇక్కడ ఏమని వస్తుందంటే ఇక్కడ చూడండి, ఇక్కడ ఫస్ట్ Search, button. ఇక్కడ ఓపెన్ నావిగేషన్ డోర్ తర్వాత సెర్చ్ అని వస్తుంది. ఛానల్స్ని సెర్చ్ చేసుకోవచ్చు. దాని తర్వాత సెర్చ్ అనేది మీకు ఏ విధంగా ఉపయోగపడుతుందో తెలిసే ఉంటుంది. మీ యొక్క ఫోన్లో మీరు ఏదైనా సెర్చ్ చేసుకోవాలనుకుంటే యూట్యూబ్ ద్వారా కావచ్చు, ఏదైనా సరే గూగుల్లో కానీ సెర్చ్ ఓపెన్ చేస్తే మనం ఏ డీటెయిల్స్ అయితే కావాలనుకుంటామో అందులో సెర్చ్లో టైప్ చేసి అక్కడ కింద డన్ ప్రెస్ చేస్తే ఆటోమేటిక్గా మనకు రావడం జరుగుతుంది ఓకేనా. ఆ విధంగా ఈ సెర్చ్లో కూడా మీరు ఛానల్స్ అయితే సెర్చ్ చేసుకోవచ్చు ఓకేనా. ఓకే, అంటే మీరు ఇందులో ఏ ఛానల్స్ అయితే ఉంటాయో అవి తెలుసుకోవాలి ఫస్ట్. మీరు ఆ తర్వాత ఇందులో మీరు ఈ సెర్చ్ పైన క్లిక్ చేసి మీరు సెర్చ్ చేసుకోవచ్చు ఓకేనా. స్టెప్ బై స్టెప్ చెప్తాను, జాగ్రత్తగా వినండి ఓకే. ఓకే, ఇక్కడ చూడండి Favorite. ఇక్కడ మీరు సెర్చ్ తర్వాత ఫేవరెట్ అని వచ్చింది. ప్రజెంట్ ఫేవరెట్లో ఏముండవు, నేను ఇంకా ఏం యాడ్ చేయలేదు ఓకేనా. మీకు ఇష్టమైన ఛానల్ని ఇక్కడ ఫేవరెట్లో యాడ్ చేసుకోవచ్చు ఓకేనా. అంటే ఛానల్ పైన క్లిక్ చేసిన తర్వాత యాడ్ చేసుకోవచ్చు. మళ్ళీ చెప్తున్నాను, జాగ్రత్తగా వినండి ఓకేనా. ఓకే, ఇప్పుడు ఇక్కడ కేటగిరీస్ అయితే రావడం జరిగింది ఓకేనా. ఛానల్స్కి సంబంధించినటువంటి కేటగిరీస్ అయితే రావడం జరిగింది ఫ్రెండ్స్ ఓకేనా. చూడండి ఇక్కడ Selected, online radios. ఇక్కడ ఆన్లైన్ రేడియోస్ ఫస్ట్ కేటగిరీ ఓకేనా. దీనిపైన క్లిక్ చేస్తున్నాను చూడండి. Selected. ఇక్కడ మనకు చాలా ఛానల్స్ అయితే రావడం జరిగింది ఫ్రెండ్స్ ఓకేనా. మీకు ఇందులో ఆల్మోస్ట్ అన్ని ఛానల్స్ రావడం జరుగుతుంది. ఏదో ఒక ఛానల్ అయితే కొన్నిసార్లు రాదు, అది సర్వర్ ప్రాబ్లం ఓకేనా. అయితే ఆల్మోస్ట్ అన్ని ఛానల్స్ రావడం జరుగుతుంది. ఓకే, ఇక్కడ చూడండి Radio Ranjan 90.4 FM, in grid. ఓకే ఫ్రెండ్స్, ఇక్కడ చూడండి రేడియో రంజన్, ఇక్కడ సాంగ్స్ వస్తుంటాయి ఇందులో. Telangana FM, Siddipet. ఫ్రెండ్స్ మీకు చూపించడం కోసం ఏదో ఒక ఛానల్ ప్లే చేసి చూపిస్తాను. ఫస్ట్ అది ఛానల్స్ చూడండి, ఒక్కొక్క కేటగిరీలో ఒక్కొక్క ఛానల్ మాత్రమే ప్లే చేసి చూపిస్తాను. ఎందుకంటే అన్ని ప్లే చేసి చూపించాలంటే చాలా టైం పడుతుంది ఫ్రెండ్స్ ఓకేనా. చూడండి Mana Radio. మన రేడియో న్యూస్కి సంబంధించింది. Mirchi Love. మిర్చి లవ్. London Telugu Radio. TV9 Telugu News. ఫ్రెండ్స్ ఎవరైతే TV9 న్యూస్ వినాలనుకుంటారో వాళ్ళకైతే ఇది ఒక బెస్ట్ ఆప్షన్ అని చెప్పొచ్చు ఓకేనా. ఇందులో మనకు టీవీలో ఏ విధంగా అయితే లైవ్ వస్తుందో అదే విధంగా మనకి ఇందులో కూడా రావడం జరుగుతుంది ఫ్రెండ్స్ ఓకేనా. ఇక్కడ TV9 పైన క్లిక్ చేశారనుకోండి, మీకు టీవీలో ఏదైతే TV9లో ఛానల్ TV9 ఛానల్లో వస్తుందో యాజ్ ఇట్ ఈజ్గా అదే విధంగా న్యూస్ అయితే ఇక్కడ రావడం జరుగుతుంది ఫ్రెండ్స్ ఓకేనా. ఓకే, ఇక్కడ ఎందుకు ప్లే చేయట్లేదు అంటే మేబీ మళ్ళీ అది కాపీరైట్ రావచ్చు, అందుకే అది ప్లే చేయట్లేదు ఓకేనా. ఓకే, ఎందుకంటే అది టెలివిజన్కి సంబంధించింది కాబట్టి మీరు ప్లే చేసుకోండి ఓకేనా. మీకు ఇక్కడ 24 hours న్యూస్ అయితే రావడం జరుగుతుంది TV9 ఓకేనా. ఓకే, Radio Bani. రేడియో వాణి ఓకేనా, ఇందులో సాంగ్స్ వస్తాయి అన్నమాట. Mind Media FM. ఓకే ఫ్రెండ్స్, ఇక్కడ ఈ ఛానల్లో మాత్రం ఇక్కడ చూడండి, ఇందులో మనకు చాలా ఇంట్రెస్టింగ్ ప్రోగ్రామ్స్ అయితే వస్తుంటాయి. చాలా ఇంట్రెస్టింగ్ హానెస్టివిటీ స్టోరీస్ కావచ్చు, అలాగే ఇంకా కొన్ని హెల్త్ టిప్స్కి సంబంధించినటువంటి విషయాలు కావచ్చు, ఇంకా మంచి మంచి విషయాలు అయితే ఇందులో చెప్పడం జరుగుతుంది ఫ్రెండ్స్ ఓకేనా. Visage Radio. ఓకేనా, చూడండి ఇక్కడ చాలా Hot Now ఛానల్స్ Telugu. ఫ్రెండ్స్ మీకు చూపించడం కోసం ఈ ఛానల్ అయితే ఒకసారి నేను ఓపెన్ చేసి చూపిస్తాను ఓకేనా. ఓకే, ఇందులో సాంగ్స్ వస్తాయి చూడండి. హాట్ నౌ తెలుగు అనేది ఓపెన్ చేశాను. జస్ట్ వెయిట్. చూసారు కదా ఫ్రెండ్స్, ఇక్కడ మనకు సాంగ్స్ అయితే రావడం జరిగింది ఓకేనా. ఓకే ఫ్రెండ్స్, ఇక్కడ మనకు ఛానల్ ఓపెన్ చేసిన తర్వాత చాలా ఆప్షన్స్ అయితే వస్తాయి. అయితే మీకు ఈ ఛానల్ ఓపెన్ చేసినాక ఏ ఆప్షన్స్ వస్తాయో అనేది ఒక ఇందులో మాత్రమే చెప్తాను, ఎందుకంటే చాలా టైం పడుతుంది ఓకేనా. సర్లే, సారీ ఫ్రెండ్స్, ఎన్నెన్నో అనుకుంటాం, అన్ని జరుగుతాయి ఏమిటి. ఓకే, ఇక్కడ చూడండి మీకు స్టార్టింగ్ ఛానల్ ఓపెన్ చేసిన తర్వాత Play Previews button. Equalizer button. Hot Now Telugu. ఇక్కడ హాట్ నౌ తెలుగు అని ఛానల్ యొక్క హెడ్డింగ్ చూపించి సైడ్కి స్క్రోల్ చేస్తే మీకు ఇక్కడ చాలా ఆప్షన్స్ అయితే రావడం జరిగింది ఫ్రెండ్స్ ఓకేనా. వీటన్నింటి గురించి నేను చెప్తాను ఓకేనా. ఓకే, ఈ ఒక్క ఛానల్కి నేను చెప్తాను, మీరు ఇంకా మిగతా అన్నిటికీ మీరు అర్థం చేసుకోగలరు ఓకేనా. ఇక్కడ చూడండి Equalizer button. ఈక్వలైజర్. ఇక్కడ ఈక్వలైజర్ అనేది మనకి ఏ విధంగా ఉపయోగపడుతుందంటే మన యొక్క స్పీకర్ సౌండ్ని డిఫరెంట్ వేస్లో వినాలనుకున్నప్పుడు మనకి యూజ్ అవుతుంది ఓకేనా. దీనిపైన నేను ఇప్పుడు ఓపెన్ చేస్తున్నాను చూడండి, ఓపెన్ చేశాను ఫ్రెండ్స్. ఇక్కడ Percent bass boost. Percent surround sound.
ఇక్కడ ఈక్వలైజర్ ఓపెన్ చేసిన తర్వాత percent, base మీకు ఇక్కడ boost, పైన percent, ఇది surround sound, ఆఫ్ అని ఉంటుంది, ఆన్ check, చేసుకోండి. switch, ఓకేనా, నేనైతే ఆన్ చేశాను చూడండి. ఇది ఆఫ్లో ఉంటుంది. ఓకేనా, ఇది నాట్ టిక్ చేసి ఉంటుంది, ఇది టిక్ చేయండి. ఓకేనా, ఇప్పుడు నేను ఆఫ్ చేస్తున్నాను. off, ఓకేనా, చూడండి ఆఫ్ అయింది. not checked, switch, ఇక్కడ ఈక్వలైజర్ పైన క్లిక్ చేసిన తర్వాత పైన టచ్ చేస్తే మీకు అంటే మనకు మోర్ ఆప్షన్స్ వస్తుంది కదా ఫ్రెండ్స్, అక్కడ మీరు ఒకసారి క్లిక్ చేయండి. క్లిక్ చేస్తే అక్కడ అది ఆఫ్ అని చూపిస్తుంది, దాన్ని ఆన్ చేయండి. ఓకేనా, ఓకే ఆన్ చేశాను. on, ఓకే ఆన్ చేస్తే ఇవి మనకు మారడం జరుగుతుంది. నేనైతే ఇప్పుడు మీకు ప్రజెంట్ మీకు ప్లే చేసి చూపించాను, ఎందుకంటే చాలా డిస్టర్బెన్స్ అవుతుంది. ఓకేనా, అది సో మనకు ఆప్షన్స్ అయితే మళ్ళీ ఏమి అర్థం కావట్లేదు, సరిగ్గా వినిపించట్లేదు స్టాప్ చేయడానికి. ఓకేనా, ఓకే మీకు ఇక్కడ చాలా రావడం జరిగింది. ఓకేనా, ఈక్వలైజర్ పైన క్లిక్ చేసిన తర్వాత ఇక్కడ మనకు మోర్ ఆప్షన్స్ అయితే వస్తాయి కదా ఫ్రెండ్స్. వాట్సాప్ ఓపెన్ చేసిన తర్వాత కానీ ఎక్కడైనా సరే అక్కడ దాన్ని క్లిక్ చేసి ఆన్ అవుతుంది. ఈక్వలైజర్ పైన క్లిక్ చేసిన తర్వాత మీకు ఇక్కడ సైడ్కి స్క్రోల్ చేస్తే చాలా వచ్చినాయి చూడండి. folk, in grid, ఫోక్, heavy metal, హెవీ మెటల్, hip hop, చూడండి ఇక్కడ చాలా వచ్చినాయి jazz, చూసారా. normal, నార్మల్, percent, bass boost, classical, క్లాసికల్, చూసారా ఫ్రెండ్స్ మనకి ఇక్కడ చాలా రావడం జరిగింది. ఓకేనా, ఈక్వలైజర్ అనేది వీటిపైన క్లిక్ చేస్తే ఆ స్పీకర్స్ అయితే మారడం జరుగుతుంది. ఓకేనా, అంటే సౌండ్ అయితే డిఫరెంట్ వేస్లోకి మారడం జరుగుతుంది. ఓకేనా, ఓకే ఈక్వలైజర్ అనేది మనకు ఈ విధంగా ఉపయోగపడుతుంది. ఓకేనా, నెక్స్ట్ ఆప్షన్ చూడండి. ఈక్వలైజర్ తర్వాత play previous button, ప్లే ప్రీవియస్. ఫ్రెండ్స్ మీరు మనం ఇప్పుడైతే తెలుగు ఆన్లైన్ రేడియో సెలెక్ట్ చేసుకున్నాం కదా ఫ్రెండ్స్. ఇక్కడ మనం సెకండ్ ఛానల్ పైన క్లిక్ చేసాం అనుకోండి. ఓకే వింటున్నాం, అయితే ఆ ఫస్ట్ ఉన్న ఛానల్కి రావాలనుకుంటే మనం మనకి ఇక్కడ చూడండి ప్లే ప్రీవియస్ అని చూపిస్తుంది కదా. play previous button, ప్లే ప్రీవియస్ అంటే ఇది మొత్తం కలిపి చెప్తుంది. ఓకేనా, మనం సపరేట్గా డివైడ్ చేస్తే ప్లే ప్రీవియస్ అన్నమాట. ఓకేనా, ప్లే ప్రీవియస్ అంటే ఏంటి, ముందున్న దానికి రావడం. ఓకేనా, దాని బ్యాక్ ఛానల్కి మీరు వస్తారు. ఓకేనా, ఓకే అంటే మనం ఒక ఛానల్ వింటూ ఉన్నప్పుడు ఈ ప్రీవియస్ పైన క్లిక్ చేస్తే దానికి బిఫోర్ ఏదైతే ఉంటుందో ఆ ఛానల్కి అయితే మనం రావడం జరుగుతుంది. ఓకేనా, ఓకే ప్రీవియస్ అది ఆ విధంగా ఉపయోగపడుతుంది. ఓకేనా, నెక్స్ట్ చూడండి. play stop button, ప్లే స్టాప్, ప్రజెంట్ ప్లే స్టాప్ చేశాను అంటే మనం ఛానల్ వింటూ ఉన్నప్పుడు మనం స్టాప్ చేయాలంటే మనకు రెండు విధాలుగా ఇక్కడ ఆప్షన్స్ అయితే ఇవ్వడం జరిగింది. ఒకటి నోటిఫికేషన్ నుంచి పాజ్ అని ఉంటుంది కదా ఫ్రెండ్స్, దానిపైన క్లిక్ చేసినా వస్తుంది. లేదంటే మీకు ఇక్కడ డైరెక్ట్ ఆ ఛానల్లో ఉన్నప్పుడు మాత్రమే ఇక్కడ డైరెక్ట్ ప్లే స్టాప్ అని వస్తుంది, దానిపైన క్లిక్ చేశారనుకోండి స్టాప్ అయిపోతుంది. ఇప్పుడు దీనిపైన మళ్ళీ ఒకసారి క్లిక్ చేశారనుకోండి ఆన్ అవుతుంది. ఓకేనా, అంటే ఏ ఛానల్లో ఉంటే ఆ ఛానల్కి సంబంధించినట్టు ఆప్షన్ ఇది. ఓకేనా, ఓకే నెక్స్ట్ చూడండి. play next button, ప్లే నెక్స్ట్ అంటే ఇప్పుడు మనం ప్రీవియస్ గురించి తెలుసుకున్నాము, తర్వాత ప్లే స్టాప్ గురించి తెలుసుకున్నాము, ఇది ప్లే నెక్స్ట్. ఓకేనా, ప్లే నెక్స్ట్ ఏంటి, ప్రజెంట్ మనం వింటున్న ఛానల్ తర్వాత ఏ ఛానల్ అయితే ఉందో ఆ ఛానల్కి వెళ్ళడానికి ప్లే నెక్స్ట్ అనేది మనం యూజ్ చేయాలి. ఓకేనా, ఓకే నెక్స్ట్ favorite button, ఫేవరెట్. ఫ్రెండ్స్ మీకు చెప్పాను కదా, ఫస్ట్ మనం ఓపెన్ చేసిన తర్వాత ఓపెన్ నావిగేషన్ డోర్ అని వచ్చింది, తర్వాత సెర్చ్ అని వచ్చింది. సెర్చ్ అంటే ఏంటి, మనకు కావాల్సినటువంటి ఛానల్స్ని మనకు నేమ్స్ తెలుసుంటే అందులో సెర్చ్ చేసుకోవచ్చు డైరెక్ట్గా. ఓకేనా, తర్వాత ఏమొచ్చింది ఫేవరెట్ ట్యాబ్ అన్నమాట. అంటే మనం ఇక్కడ ఫేవరెట్ క్లిక్ చేసామనుకోండి ఆటోమేటిక్గా ఈ యొక్క ఛానల్ అయితే ఫేవరెట్ లిస్ట్లోకి యాడ్ అయిపోతుంది. ఆ తర్వాత మీకు ఏవేవైతే ఇష్టం ఉన్న ఛానల్స్ ఉంటాయో అంటే మీకు నచ్చినటువంటి ఛానల్స్ ఉంటాయో అవన్నిటి మీరు ఒక్కొక్కసారి ప్లే చేస్తూ అక్కడ ఫేవరెట్లో యాడ్ చేసుకుంది అనుకోండి, మీకు ఈ యాప్ ఓపెన్ చేసిన తర్వాత డైరెక్ట్ అక్కడ ఓపెన్ నావిగేషన్ డోర్ అని వస్తుంది, తర్వాత సెర్చ్ అని వస్తుంది, తర్వాత ఫేవరెట్ అని వస్తుంది. ఆ ఫేవరెట్ టాప్ పైన క్లిక్ చేశారనుకోండి మీరు ఏ ఛానల్ అయితే ఫేవరెట్ లిస్ట్లో యాడ్ చేశారో అవన్నీ మీకు సపరేట్గా అక్కడ చూపించడం జరుగుతుంది. అంటే మీకు నచ్చినవి కొన్ని సెలెక్ట్ చేసుకోవచ్చు. ఓకేనా, ఓకేనా ఇక్కడ ప్రెస్ చేస్తున్నా చూడండి, added to favorites, చూసారా యాడెడ్ టు ఫేవరెట్ అని వచ్చింది. ఓకేనా, ఇప్పుడు నేను ఫేవరెట్ ఓపెన్ చేస్తాను అనుకోండి అది నాకు చూపిస్తుంది. ఓకేనా, ఓకే మీకు అర్థమై ఉంటుంది. అంటే ఇప్పుడు యాప్ ఓపెన్ చేస్తాను అనుకోండి మనకి ఇక్కడ చాలా ఛానల్స్ అయితే ఉండడం జరుగుతుంది, కేటగిరీస్ అయితే చాలా ఉంటాయి ఫ్రెండ్స్. ఓకేనా, అందుకే మీరు కంప్లీట్గా వినండి. ఓకేనా, ఫస్ట్ ఆన్లైన్ రేడియోస్ ఉంటాయి, తర్వాత హిట్స్ కలెక్షన్ ఇవి సాంగ్స్ ఉంటాయి, ప్లస్ తర్వాత ఎయిర్ FM, ఇందులో ఆకాశవాణి, ఎయిర్ హైదరాబాద్, ఎయిర్ వరంగల్ ఇలా చాలా ఉండడం జరుగుతుంది కదా. మీకు ఇందులో అయితే it is 5:30, ఓకే మీకు ఇందులో నచ్చిన ఛానల్స్ ఏవేవైతే ఉంటాయో favorite button, అవన్నిటిపైన ఒకసారి ప్లే చేస్తూ ఒకసారి ఫేవరెట్ పైన క్లిక్ చేశారనుకోండి డైరెక్ట్ ఆటోమేటిక్గా ఫేవరెట్ లిస్ట్లోకి యాడ్ అయిపోతుంది. ఆ తర్వాత మీరు నెక్స్ట్ టైం యాప్ ఓపెన్ చేసినప్పుడు ఇలా అన్ని కేటగిరీ సెలెక్ట్ చేసుకోవాల్సిన అవసరం లేదు, డైరెక్ట్ ఫేవరెట్ పైన క్లిక్ చేశారనుకోండి ఆ ఫేవరెట్లో మీరు ఏవేవైతే ఛానల్స్ని యాడ్ చేశారో అవన్నీ మీకు డైరెక్ట్గా అక్కడ ఒక లిస్టులా చూపించడం జరుగుతుంది. ఓకేనా, అంటే మనకు కావాల్సిన పేపర్స్ అన్ని తీసుకొని మనం బైండింగ్ చేయడం కాదు, పిన్స్ చేస్తుంటాం చూసారా, పిన్ పంచ్తో ఆ విధంగా మనకు కావాల్సిన ఇన్ఫర్మేషన్ ఒక చోటికి గ్యాదర్ చేసి అలా చేస్తుంటాం కదా, అవి కూడా అక్కడ ఒక లిస్ట్లా క్రియేట్ అవుతుంది. ఓకేనా, మీరు డైరెక్ట్ అక్కడ క్లిక్ చేస్తే అవన్నీ మీకు చూపించడం జరుగుతుంది. ఓకేనా, ఈ విధంగా ఫేవరెట్ ట్యాబ్ అనేది యూజ్ అవుతుంది మనకు. నెక్స్ట్ చూడండి,
Theme button. ఇక్కడ థీమ్ అనేది మీకు అవసరం లేదు ఫ్రెండ్స్, ఓకేనా. ఇక్కడ మనకైతే బ్యాటరీ సేవ్ అనేది టిక్ చేసి ఉంటుంది, ఓకేనా. డార్క్ థీమ్ ఇలా ఉంటాయి కదా, మీకు కావాల్సి వస్తే మీకు పెట్టుకోండి, ఓకేనా. ఓకే, నేనైతే రికమెండ్ చేయను ఎందుకంటే ఛార్జింగ్ ఎక్కువ అవుతుంది మళ్ళీ, ఓకేనా. ఓకే, నెక్స్ట్ ఛానల్ చూద్దాం, ఓకేనా. అంటే నెక్స్ట్ కేటగిరీకి వెళ్ళిపోదాం. మనకి ఇందులో ఇంకా చాలా ఛానల్స్ అయితే ఉండడం జరిగింది. ఓకే, నెక్స్ట్ కేటగిరీ చేంజ్ చేస్తున్నాను నేనైతే. జస్ట్ వెయిట్. జస్ట్ వెయిట్ ఫ్రెండ్స్. Telangana FM Siddipet. Telugu FM Radio HD, out of grid. జస్ట్ వెయిట్. Search button. Favorite. Hits collections. ఫ్రెండ్స్, హిట్స్ కలెక్షన్ ఇందులో కూడా మనకు చాలా ఛానల్స్ అయితే ఉండడం జరుగుతుంది, ఓకేనా. ఇది నెక్స్ట్ కేటగిరీ, ఓకేనా. దీనిపైన క్లిక్ చేస్తున్నాను ఫ్రెండ్స్. ఇందులో మనకైతే ఆర్ట్స్ అయితే Hits రావు, ఓకేనా. collections. Selected. చూడండి, Ilayaraja Telugu hits in grid. ఇళయరాజా తెలుగు హిట్స్, ఓకేనా. చూడండి, ఇక్కడ చాలా ఛానల్స్ అయితే రావడం జరిగింది. AR Rahman Telugu. ఇంకా చూడండి, Mani Sharma Radio. చాలా రావడం జరుగుతుంది. చూడండి, Devi Shri Prasad. దేవిశ్రీ ప్రసాద్, Rajesh Krishnan FM. ఇలా చాలా SMN FM. ఛానల్స్ ఉంటాయి చూడండి Melody Radio. ఫ్రెండ్స్. అయితే మీకు ఇక్కడ ఛానల్ ఓపెన్ చేసిన తర్వాత మీకు సపరేట్గా ఆప్షన్స్ అయితే మళ్ళీ చెప్పాల్సిన అవసరం లేదు, ఓకేనా. నేను అప్పుడే చెప్పాను కదా, ప్లే ప్రీవియస్, ప్లే స్టాప్, ప్లే నెక్స్ట్ అండ్ యాడ్ టు ఫేవరెట్, ఓకే, ఈక్వలైజర్, ఓకేనా. అవన్నీ సేమ్ ప్రతి ఛానల్కి ఉండడం జరుగుతుంది, ఓకేనా. ఓకే ఓకే, మీకు ఇక్కడ క్లిక్ చేసి ఇవి రావడం జరుగుతుంది, ఓకేనా. ఫ్రెండ్స్, మళ్ళీ చెప్తున్నాను, ఒక్కోసారి మీకు కొన్ని ఛానల్స్ అయితే రావు. అయితే ఆల్మోస్ట్ 90% ఇందులో అన్నీ రావడం జరుగుతుంది. 10% సమ్ టైమ్స్ సర్వర్ ప్రాబ్లం ద్వారా అవి రావు, ఓకేనా. ఓకే, చూడండి, నేనైతే ప్రజెంట్ ఈ ఛానల్ ఓపెన్ చేస్తాను చూడండి. Melody Radio. మెలోడీ రేడియో ఓపెన్ చేస్తున్నాను చూడండి. Navigate up button. వెయిట్. Melody Radio. Equalizer. Hyperloop button. చూసారా, ప్లే స్టాప్ పైన క్లిక్ చేశాను, స్టాప్ అయిపోయింది, ఓకేనా. మీకు ఒక ఛానల్ మాత్రమే ప్లే చేసి చూపిస్తున్నాను ఎందుకంటే చాలా టైం పడుతుంది, ఓకేనా. ఓకే, ఇందులో చాలా ఛానల్స్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. మళ్ళీ చెప్తున్నాను, మీరు కన్ఫ్యూజ్ అవ్వకండి, ఓకేనా. ఓకే, అంటే కేటగిరీ సెలెక్ట్ చేసుకున్న కొద్దీ మనకు ఛానల్స్ అయితే మారడం జరుగుతుంది, ఓకేనా. డిఫరెంట్ ఛానల్స్ అయితే రావడం జరుగుతుంది ఇందులో. ఇప్పుడు చూడండి, నెక్స్ట్ మనం ఎయిర్ ఎఫ్ఎంకి వెళ్ళిపోదాం, ఓకేనా. Ilayaraja Telugu hits. Open navigation drawer. జస్ట్ వెయిట్. Search button. Favorite. జస్ట్ వెయిట్ ఫ్రెండ్స్. Telugu FM Radio HD. Ilayaraja Telugu hits in grid. Religion out of grid. Air FM. చూడండి, ఎయిర్ ఎఫ్ఎం పైన క్లిక్ చేశాను. మనకు ఆకాశవాణికి సంబంధించినటువంటి చాలా ఛానల్స్ రావడం జరిగింది ఫ్రెండ్స్, ఓకేనా. మీకు ఆకాశవాణి హైదరాబాద్ కేంద్రం గురించి చాలా మందికి తెలిసే ఉంటుంది. ఇటువంటి ఛానల్స్ మనకు చాలా రావడం జరుగుతుంది, ఓకేనా. ఎయిర్ హైదరాబాద్ అండ్ ఎయిర్ కర్నూల్, ఓకేనా, ఎయిర్ అనంతపూర్, ఇలా చాలా ఛానల్స్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్, ఓకేనా. మనకి ఇందులో ప్రజెంట్ అయితే ఎయిర్ తెలుగు అనేది సరిగా వర్క్ అవ్వట్లేదు. అంటే మిగతావన్నీ కూడా తెలుగు ఛానల్సే, బట్ ఎయిర్ తెలుగు అనేది కూడా చాలా బాగుంటుంది. అది సర్వర్ ప్రాబ్లం ద్వారా కొంచెం అయితే వర్క్ అవ్వట్లేదు. సరేలే, ఎన్నెన్నో అనుకుంటాం, అన్ని జరుగుతాయి ఏమిటి. ఓకే, సారీ ఫ్రెండ్స్, అది చాలా మెసేజ్ అయితే రావడం ద్వారా అలా జరుగుతుంది. యాక్చువల్లీ నెక్స్ట్ టైం నుంచి ఇలా రాకుండా ప్లాన్ చేస్తాను నేను, ఓకేనా. ఓకే ఓకే ఫ్రెండ్స్, ఇక్కడ మీకు చాలా ఛానల్స్ అయితే రావడం జరిగింది చూడండి.
Hyderabad Bibi Bharati, in grid. హైదరాబాద్ వివిధ్ భారతి. చూడండి ఇక చాలా రావడం జరిగింది. Simhapuri FM. Air Hyderabad. Air Telugu. Air Nizamabad. చూసారా ఫ్రెండ్స్, అయితే మీకు విషయం చెప్పాలనుకుంటున్నాను. మీరు 3 o'clock నుండి 6 o'clock వరకు కొన్ని ఆకాశవాణి హైదరాబాద్ కావచ్చు, అలాగే నిజామాబాద్ కావచ్చు, ఇటువంటివి సరిగా రావన్నమాట. ఎందుకంటే అవి స్టాప్ చేస్తారు. ఓకేనా, మళ్ళీ 6 తర్వాత ఆటోమేటిక్గా స్టార్ట్ అవుతాయి. ఓకేనా, అంటే మనకు ఆఫ్టర్నూన్ 3 o'clock నుండి అవి రావు. ఓకేనా, మళ్ళీ 6 o'clockకి కొన్ని 5 o'clockకి ఓపెన్ చేస్తాడు. ఓకేనా, అప్పుడు రావడం జరుగుతుంది. ఓకేనా, ఓకే. మీకు ఇక్కడ చాలా ఛానల్స్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. ఇక్కడ మీరు ఒకసారి ఛానల్ని ఫాలో అవ్వండి. మీకు ఏ టైంకి న్యూస్ వస్తుందనేది తెలుసుకోవచ్చు. చాలా బాగుంటుంది న్యూస్ అనేది. ఓకేనా, మనకు న్యూస్ పేపర్స్ ఒక్కోసారి అవైలబుల్గా ఉండొచ్చు, ఉండకపోవచ్చు. ఓకేనా, అటువంటి వాళ్ళకైతే చాలా ఇంపార్టెంట్ అని చెప్పవచ్చు. ఓకేనా, మనకు డేటా కూడా ఎక్కువ కన్జ్యూమ్ చేయదు. ఓకే, అయితే మీరు ఒక్కోసారి మీకు ఏదైనా ఛానల్ ఓపెన్ చేసినప్పుడు సర్వర్ లోడింగ్ అని వచ్చేసి డేటా లోడింగ్ అని వచ్చి ఫెయిల్డ్ అని వస్తుంది కదా ఫ్రెండ్స్. అప్పుడు మీరు ఇంకో ఛానల్కి వెళ్ళి వినండి. ఓకేనా, ఫర్ ఎగ్జాంపుల్ ఏంటంటే ఎయిర్ హైదరాబాద్ ఉంది కదా, అది ఓపెన్ చేసినప్పుడు రాలేదనుకోండి, మీరు ఎయిర్ విశాఖపట్నం ప్లే చేసుకోండి, అదే న్యూస్ వస్తుంది. ఓకేనా, అంటే ఒకదానికి కనెక్టివిటీ ఉంటుందన్నమాట. ఓకేనా, ఓకే. ఎయిర్ విశాఖపట్నం రానప్పుడు ఎయిర్ విజయవాడ ఓపెన్ చేయండి. ఓకేనా, ఓకే. అండ్ ఎందుకు చెప్తున్నానంటే నేను యూజ్ చేస్తుంటాను కదా, ఒక్కోసారి సర్వర్ ప్రాబ్లం ఉన్నప్పుడు అవి రావన్నమాట. అప్పుడు ఆటోమేటిక్గా కొంచెం టైం తీసుకుంటుంది. ఆ తర్వాత వాళ్ళే మళ్ళీ దాన్ని సెట్ చేస్తారు. ఓకేనా, ఓకే. ఈ విధంగా మీకు ఈ ఛానల్స్ అయితే ఉండడం జరిగింది. ఇక నెక్స్ట్ కేటగిరీ ఏంటంటే మీకు రిలీజియన్ ఉంటుంది ఫ్రెండ్స్. రిలీజియన్, ఓకేనా, ఇది నేను మీకు చూపించట్లేదు ఎందుకంటే ఈ ఫోన్ అనేది కొంచెం చాలా స్ట్రక్ అవుతుంది అనమాట. ఓకే, రిలీజియన్ అనేది సపరేట్ కేటగిరీ. ఇప్పుడు ఎలా అంటే క్రిస్టియన్స్ ఉంటారు, అలాగే హిందూస్, వీళ్ళకు సంబంధించినటువంటి చాలా సపరేట్ ఛానల్స్ అయితే ఉండడం జరుగుతుంది. ఓకేనా, మీరు క్రిస్టియన్ సాంగ్స్ వినాలనుకున్నారు అనుకోండి, ఇక్కడ మీరు రిలీజియన్ పైన క్లిక్ చేసి క్రిస్టియన్ సాంగ్స్ అని ఇక్కడ ఉంటుంది, దానిపైన క్లిక్ చేస్తే మీకు సంబంధించినటువంటి ఛానల్స్ అయితే రావడం జరుగుతుంది. ఇంకా ఇలా చాలా సాంగ్స్ అయితే మీకు చాలా ఛానల్స్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. ఓకేనా, ఓకే. మీకు ఈ యాప్ నచ్చుతుంది అనుకుంటాను. ఈ యాప్ గురించి నేను ఆల్మోస్ట్ చెప్పాను. మీకు ఇందులో ఇంకేదైనా అర్థం కాకపోతే మీరు కామెంట్ చేయండి, మీకు 100% నేను రిప్లై ఇస్తాను. ఓకేనా ఫ్రెండ్స్, మీకు మళ్ళీ చెప్తున్నాను, ఈ యాప్లో మాత్రం ఎటువంటి యాడ్స్ అయితే రావు. ఓకేనా, అయితే మనకు సమ్ టైమ్స్ క్లోజ్ చేసేటప్పుడు రివ్యూ అని వస్తుంది, అది కన్ఫ్యూజ్ అవ్వకండి, దట్ ఈస్ నాట్ యాడ్. ఓకేనా, ఎందుకు వస్తుందంటే మన కోసం వాళ్ళు చాలా హార్డ్ వర్క్ చేస్తారు కదా, అంటే ఈ యాప్ని అదర్స్ ఇన్స్టాల్ చేసుకోవడానికి నువ్వు ఏ విధంగా రికమెండ్ చేస్తావు అనేది మీకు రివ్యూ రాస్తావా అని అడుగుతుంది. మీకు ఒకవేళ టైం ఉన్నట్లయితే, లేదంటే రాయాలని అనిపిస్తే, మీకు కూడా చాలా నచ్చింది, మీరు దీని గురించి ఏదైనా రివ్యూ రాయాలనుకుంటే డైరెక్ట్ దానిపైన క్లిక్ చేయండి, ప్లే స్టోర్కి వెళ్ళిపోతుంది. మీకు ఏ విధంగా రేటింగ్ ఇవ్వాలనిపిస్తే ఆ విధంగా ఇవ్వండి. ఓకేనా, అలా రాసి మీకు ఏమనిపిస్తుందో దాని గురించి మీకు అంటే వాట్ ఈస్ దేర్ ఇన్ యువర్ బ్రెయిన్. ఓకే, మీరు అది రాసేసి పోస్ట్ చేయండి. ఓకేనా, అదర్స్ కూడా చాలా యూజ్ అవుతుంది, యాప్ ఇన్స్టాల్ చేసుకోవాలా అద్దనేది. ఓకేనా, అవి యాడ్స్ కావు. ఓకేనా, అయితే ఇలా మీకు క్లోజ్ చేసి ప్రతిసారి రేటింగ్ ఇస్తారని అడుగుతుంది, మీరు క్లోజ్ ప్రెస్ చేయండి, నో ప్రాబ్లం. ఒకసారి మీకు నచ్చితే ఇవ్వండి. ఓకేనా, ఎందుకంటే మన కోసం హార్డ్ వర్క్ చేస్తున్నారు కదా, మనం కూడా ఒకసారి దానికి రివ్యూ రాస్తే నో ప్రాబ్లం. ఓకేనా, ఏం కాదు. ఓకేనా, మనం ఎంతో టైం అప్పుడప్పుడు వేస్ట్ చేస్తూ ఉంటాం, అటువంటిది జస్ట్ ఒక 2-3 minutes వాళ్ళ కోసం యూజ్ చేసి రాసారనుకోండి, మన ఫ్రెండ్స్కి కూడా చాలా ఉపయోగపడుతుందని చెప్పవచ్చు. ఓకేనా, ఓకే. ఈ విధంగా మీరు యాప్ అయితే యూజ్ చేసుకోవచ్చు. చూడండి, నేను యాప్ నుంచి ఎగ్జిట్ అవుతున్నాను. చూడండి, We need your review for feature update. Review now. ఓకేనా, ఇక్కడ ఫ్యూచర్ అప్డేట్ కోసం రివ్యూ రాస్తారని అడుగుతుంది. ఓకేనా, నాకైతే ఇప్పుడు నేను ఇచ్చేస్తాను, ఆల్రెడీ Review రాసేస్తాను. now button. రివ్యూ నౌ ప్రెస్ చేస్తారనుకోండి, డైరెక్ట్గా మీకు ప్లే స్టోర్కి వెళ్ళిపోతుంది, మీరు రివ్యూ రాయొచ్చు. ఓకేనా, క్లోజ్, నేను Exit button. ప్రెస్ చేస్తున్నాను, ఆటోమేటిక్గా బయటకు వచ్చేస్తుంది. ఓకేనా, చూడండి, చూసారా, ఆటోమేటిక్గా బయటకు వచ్చేసింది. ఓకే, ఓకే. ఈ విధంగా మీరు యాప్ని Home screen 2 of 2. ఫ్రెండ్స్, ఎవరైతే సాంగ్స్ వినాలనుకుంటారో, అలాగే న్యూస్ వినాలనుకుంటారో, మంచి హెల్త్ టిప్స్ తెలుసుకోవాలనుకుంటారో, మంచి ఇంట్రెస్టింగ్ స్టోరీస్ వినాలనుకుంటారో, అటువంటి వాళ్ళకు ఈ యాప్ అయితే చాలా యూజ్ అవుతుంది ఫ్రెండ్స్. ఓకేనా, అయితే మీకు మళ్ళీ చెప్తున్నాను, ఇందులో 90% మీకు అన్ని ఛానల్స్ అయితే రావడం జరుగుతుంది. ఓకే, సమ్ టైమ్స్ కొన్ని ఛానల్స్ అయితే రావు, అవి సర్వర్ ప్రాబ్లం అని చెప్పవచ్చు. ఓకేనా, అలాగే మీకు ఇందులో ఎటువంటి యాడ్స్ అయితే రావు ఫ్రెండ్స్. ఓకేనా, ఇందులో ఎటువంటి యాడ్స్ అయితే రావు, వితౌట్ సబ్స్క్రిప్షన్ పేమెంట్ యూ కెన్ యూజ్ ఇట్. ఓకే, నేను ఈ యాప్ 3 years నుండి యూజ్ చేస్తున్నాను. ఓకే,
నేను ఆల్రెడీ దీని గురించి ఒక వీడియో చేశాను. బట్ ఏంటంటే అప్పుడు సరిగ్గా చేయలేను. ఏందంటే నాకు అంటే అప్పుడు ఇవన్నీ ఛానెల్స్ లేవన్నమాట. ఓకేనా? ఇప్పుడు అందుకే మీకు మళ్ళీ దీని గురించి సెపరేట్‌గా మళ్ళీ వీడియో చేస్తున్నాను. ఓకే. మీకు డిస్క్రిప్షన్‌లో లింక్ అయితే ప్రొవైడ్ చేస్తాను. ఇన్‌స్టాల్ చేసుకోండి. ఓకేనా? ఓకే. మీకు నచ్చితే మీ యొక్క ఫ్రెండ్స్‌కి కూడా ఈ యాప్ గురించి చెప్పండి. వారికి కూడా ఈ వీడియో షేర్ చేయండి. ఎందుకంటే ఇన్‌స్టాల్ చేసుకోవాలా వద్దని వాళ్ళు అర్థం చేసుకుంటారు. ఇన్‌స్టాల్ చేసుకుంటారు. మీతో పాటు వాళ్ళు కూడా కొన్ని మంచి విషయాలైతే నేర్చుకోవడం జరుగుతుంది. ఓకేనా? ఓకే. థాంక్ యూ. అలాగే మీకు ఈ యాప్ గురించి ఎటువంటి డౌట్ ఉన్నా మీరైతే కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. మీకు 100% నేను రిప్లై ఇస్తాను. ఓకేనా? ఓకే. హావ్ ఎ గ్రేట్ డే.